మరి హరే కృష్ణ. క్లాస్ అయిపోయిన తర్వాత ఒక ఉమ్, ప్రశ్న ఉంది, మీకు అనుమతిస్తే అలాగే మాట్లాడతా మీతో. అలాగే ప్రభుజీ, క్లాసు అయినాక అలాగే. ఆ, ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో ఉపదేశామృతం ఆఖరి మంత్రం 11వ మంత్రంలో ఉన్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమా ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌరభక్తబృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే హరే, హరే హరే రామ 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 హరే రామ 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 హరే హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే హరే కృష్ణ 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 హరే హరే హరే, హరే, హరే హరే రామ రామ హరే రామ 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 హరే హరే హరే. హరే. హరే కృష్ణ. సో ఈ ఉపదేశామృతంలో మనం ఈ 11వది ఆఖరిది కాబట్టి మళ్ళీ ఒకసారి మరి క్విక్గా మొదటి నుంచి రివైజ్ చేసుకుంటూ వస్తే, ఫస్ట్ మంత్రంలో వాక్వేగం, మనోవేగం, క్రోధవేగం, జిహ్వవేగం, ఉదరవేగం, ఆ తర్వాత ఉపస్థ వేగం అంటే మరి ఈ జననాంగాలు ఇవన్నీ కూడా, వీటన్నిటినీ ఎవరైతే అరికట్టుకుంటారో అటువంటి ధీరుడు సర్వామపీమాం పృథివీం సశిష్యాత్, ఈ భూమిలో ఎక్కడైనా సరే శిష్యులను చేసుకోగలడు. అంటే అంతటి అర్హతను సంపాదిస్తాడు, అంతటి స్థితికి ఎదగగలుగుతాడు అని అర్థం. ఈ 6 వేగాలని మరి ఎవరైతే అరికట్టుకోగలుగుతారో, సో వీటిల్లో వాక్కు వేగము, మనోవేగము, క్రోధవేగము కొద్దిగా మానసిక వేగాల కింద వస్తే, సరే మనోవేగం ఎలాగూ మానసిక వేగం, క్రోధం కూడా మైండే కదా, అది మానసిక వేగం కిందే వస్తుంది. అంటే మనస్సుకు సంబంధించినది అన్నట్లుగా, అంటే బాడీలీది కాదు, అంటే శరీర అంగాలకు సంబంధించింది కాదు. అలాగే వాక్కు కూడా ఒక రకంగా అలాగే చెప్పుకోవచ్చు. ఇక జిహ్వా, ఉదరము, జననాంగాలు తప్పనిసరిగా శరీరానికి సంబంధించినవి. సో అవన్నీ అంత ఇంపార్టెంట్ విషయాలు కాదు, ఊరికినే మనం అనలైజ్ చేయడానికి చెప్పుకోవడమే కానీ, అంటే గుర్తుండడానికి కూడా ఆ రకమైన విభజన ఒక్కొక్కసారి గుర్తుండడానికి ఉపయోగపడుతుంది. బట్ విషయం ఏమిటంటే 6 వేగాల్లో వాక్కు, మనస్సు, క్రోధము, జిహ్వ, ఉదరం, మరి జననాంగాల వేగాలు అరికట్టుకోగలగాలి అని చెప్తారు. సో అవి అరికట్టుకుంటే అందరినీ శిష్యులు చేసుకునే అర్హత వస్తుంది, కరెక్టే. కానీ అది కాదు మనకు కావాల్సింది ఈ 6 మనం అరికట్టుకోగలగటం. సో అంతేగాని మనకేదో అందరూ కూడా
ప్రపంచానికి గురువులం అయ్యేంత స్థితికి వెళ్తాము అనుకుని దానికోసం కాదు మనం చేసేది. కాకపోతే అలా వెళ్ళిన వాళ్ళు ఏ ఏ స్థితికి వెళ్ళగలుగుతారు, ఎంతటి హ్మ్, అర్హత హ్మ్, వస్తుంది, వాళ్ళెంతటి మహాత్ములవుతారు అన్నది చెప్తున్నారు మనకి తెలియజేయడానికి. తర్వాత నెక్స్ట్ దాంట్లో ఏం చూసాం, రెండో మంత్రంలో భక్తికి అనుకూలించని విషయాలు ఒక 6 ఉన్నాయి. భక్తి మార్గంలో వెళ్ళాలంటే ఇవన్నీ మనం ఈ మార్గంలో ఉంటే మనం వెళ్ళలేము అంటున్నారు. ఏమిటి అంటే, మొదటిది అనవసరమైన దానికంటే ఎక్కువ పూజించడం, అనవసరమైన దానికంటే ఎక్కువ ధనాన్ని కూడబెట్టుకోవాలనుకుంటూ ఎప్పుడు మరి ఇక అదే తాపత్రయంలో ఉన్నామంటే ఇంక భక్తి ఏం పెరుగుతుంది? దాని మీదే ధనం మీదే భక్తి పెరుగుతుంది గానీ. సో, అది. తర్వాత మనకి అందని వాటి కోసం అరువులు చాచడం. అంటే పొందడానికి శక్యంగానిది ఎలా అయినా పొందాలని ఇలా తాపత్రయపడుతూ అవస్థలు పడడం. అలాగే లౌకిక రామాయణములు ఏదో అంటారు మన వాళ్ళేమిటి, లోకాభిరామాయణం, అనవసరపు విషయాల చర్చ, ఇవన్నీ గూడా ఉన్నప్పుడు భక్తి సాధ్యపడదు. అలాగే ఆధ్యాత్మికంగా మన శాస్త్రాలు చెప్పినటువంటి విషయాలను అనుసరించకుండా ఉన్నా గానీ, అనుసరించినా ఏదో స్వార్థం కోసం అనుసరిస్తే, ఈ వ్రతం చేస్తే ఆ లాభం కలుగుతుంది, ఈ పూజ చేస్తే ఈ లాభం కలుగుతుంది అనే ఉద్దేశంతో చేసిన. సో, అలాంటి ఉద్దేశంతో ప్రతిఫలాపేక్షలు వదులుకుని శాస్త్రాలు చెప్పిన విధంగా నడుచుకోవాలి గానీ, మనకేదో పుణ్యం వస్తుందన్నారు గదా శాస్త్రంలో, ఆ పుణ్యం కోసమే చేద్దామని ఆ రకంగా చేయకుండా ఉండాలి. అలాగే అసలు చేయకుండా ఉన్నా గూడా మనకి భక్తిలో మరి భక్తికి అది ఆటంకమే అవుతుంది. తర్వాత ఐదవది భగవంతుడి పట్ల భక్తి లేని వాళ్ళ సాంగత్యం. అంటే ఇక ఆధ్యాత్మిక దృక్పథం లేనప్పుడు మరి భౌతికత్వం మీదే ఆసక్తి ఉన్న వాతావరణంలో గనక మనం ఉంటే, మనకు కూడా ఆ భౌతికత్వం మీదే ఆసక్తి వస్తుంది. అంటే వాళ్ళేదో చెడ్డవాళ్ళు, వాళ్ళని వదిలేయండి అంటూ వాళ్ళనేదో వాళ్ళు తక్కువ వాళ్ళు, మనమేదో ఎక్కువ వాళ్ళని అనుకోకూడదు. అందుకే ఎవరినైనా ఆదరించాలి అనేది మనం ఒక రకంగా చూస్తాం. కనిష్ట భక్తుల్ని గూడా ఆదరంతో చూడాలి అన్నది. అలా కాదు. అందుకని వాళ్ళేదో చెడ్డని అవన్నీ కాదు మనం అనలైజ్ చేయవలసింది. మనం భక్తిలో నెలకొనాలి అంటే మరి మనం భక్తి ఎక్కడ ఉన్నదో ఆ ప్రాంతాల్లో మనం ఉండడానికి, ఆ మనుష్యులతో, ఆ సాహచర్యంతో, ఆ అలవాట్లతో ఉండడానికి ప్రయత్నించాలి. అంతే. అంతేగాని యువతల వాళ్ళని తక్కువగా చూడటం, మనమేదో గొప్ప భక్తులం, వీళ్ళంతా చాలా పాపులు అని అనుకోవడం కాదు. సో, అది కాదు మనం చేయవలసింది. మన ఆలోచన విధానం అలా ఉండకూడదు. ఎవరిని మనం తక్కువ చేయక్కర్లేదు. మనం, మనం అనుకున్న మార్గంలో ఉండటానికి ప్రయత్నించాలి. అది. అది సాధ్యపడని మార్గాన్ని వదులుకోవడానికి ప్రయత్నించాలి. అది. ఎందుకంటే మనం ఈ మార్గంలో ఉండాలి. ఈ మార్గంలో ఉండాలి అంటే మనం ఆ మార్గంలో భౌతికత్వంలో ఉన్నామంటే కుదరదు. అందుకని అది వదులుకోవాలి. ఆ సాంగత్యాలు, ఆ మీటింగ్స్ వదులుకోవాలి. ప్రాపంచిక లాభాల పట్ల అత్యాశ. సో, ఈ భౌతికత్వం, లాభాలు, కోరికలు వీటి మీద ఉన్న ఆసక్తిని వదులుకోవాలి. అది చివరిది. సో, ఈ 6 గూడా ఉన్నప్పుడు భక్తి మార్గంలో వెళ్ళడం కష్టం అంటున్నారు. భక్తి మార్గంలో పురోగమనం చెందడం కష్టం. ఈ నెక్స్ట్ చూడబోయే 6 భక్తి మార్గాన్ని మనకు భక్తి మార్గంలో పురోగమనం చెందడానికి ఉపయోగపడే విషయాలు. ఏమిటి? మొట్టమొదటి శ్రద్ధ. శ్రద్ధ లేనిదే ఏ పని చేయలేం. కాబట్టి ముందు శ్రద్ధ, ఉత్సాహం అన్నారు దాన్ని. తరువాత విశ్వాసం. అసలు విశ్వాసం, మనం ఏ పని చేసినా మనకు ఆ పని మీద విశ్వాసం ఉండాలి. ఇప్పుడు ఉదాహరణకి మనం ఈవెన్ ఈ ఒక చిన్న పనైనా సరే, ఒక వంట చేయాలన్నా, ఇల్లు శుభ్రపరచాలన్నా, మనం మన పనిని చక్కగా చేయగలం, మనం చేస్తే ఇది చక్కగా వస్తుంది అనే భావంతో చేసినప్పుడు చేసిన వంట కూడా బాగా కుదురుతుంది. మనం ఈ ఇల్లు క్లీన్ చేయాలన్నా కూడా ఆ శ్రద్ధతో, ఆ విశ్వాసంతో, సహనంతో చేశామంటే ఏ పనైనా కరెక్ట్‌గా చేయగలం. అందుకని ఏ పనికైనా అవసరం, ఇంకా భక్తికి ఇంకా అవసరం కాబట్టి ఈ భక్తికి కూడా తప్పనిసరిగా ఉండవలసిన శ్రద్ధ ఫస్ట్. నెక్స్ట్ విశ్వాసం. విశ్వాసం ఉండాలి. మన ప్రయత్నం మీద విశ్వాసం, భగవంతుడి మీద విశ్వాసం అన్నీ ఉండాలి. తరువాత ధైర్యం అంటే ఇక్కడ సహనం, పేషెన్స్, ఓర్పు. చెప్పుకున్నాం కదా ముందు, మొదట్లో అమృతం విషంలాగా ఉండి తర్వాత అమృతం అవుతాయి ఈ ఆధ్యాత్మిక అలవాట్లు.
కాబట్టి మొదట్లో కష్టం అనిపించవచ్చు, కానీ శ్రద్ధతో మరి విశ్వాసంతో సహనంతో ఈ మార్గంలో ఉన్నాము అంటే మనకది తరువాత అమృత తుల్యం అవుతుంది. సో ఆ 3 ముఖ్యం ఫస్ట్. ఆ తర్వాత తత్తత్కర్త ప్రవర్తన. సో శ్రద్ధ, విశ్వాసం, ఓర్పుతో మనం ఈ భగవత్ కార్యాల పట్ల ఆ భగవద్భక్తిని పెంచుకునే పనులు చేయాలి. సో ఏమిటి? భగవంతుణ్ణి మరి స్మరించడం, కీర్తించడం, ఆయన యొక్క లీలలను శ్రవణం చేయడం. సో ఏదైనా చూడండి, ఇప్పుడు ఒక టీవీ సీరియల్ ఉంది, ఒకరోజు చూస్తే ఏదో బాగానే ఉంది, మళ్ళీ ఏమనిపిస్తుంది, ఇదేదో స్టాప్ చేశాడు, రేపు ఏమవుతుందో చూద్దామని మళ్ళీ నెక్స్ట్ డే చూస్తాం. చూసేసరికి ఇంకా ఇంట్రెస్ట్ పెరుగుతుంది, ఇంకొక రోజు చూసేసరికి ఇక రోజు ఆ టైంకి అది చూడండి మనకు తోచినట్లు ఉంటుంది, ఆ సీరియల్ వైపే మనసు వెళ్తూ ఉంటుంది. ఎందుకు? మైండ్ దాని మీద పెట్టాము, ఆసక్తితో వింటున్నాము, వినేసరికి దాని వైపు వెళ్ళింది. సో మనసును మనం ఎటువైపు పెడితే దాని మీదే ఉంటుంది. కాబట్టి భగవంతుడి యొక్క లీలలు వినడం, ఆయన నామాన్ని తలుచుకుంటూ ఉండడం చేస్తే భగవంతుడి పట్ల వెళ్తుంది, వీటి పట్ల తగ్గుతుంది. సో అందుకని దానికి తగ్గ భక్తిని పెంచుకునేవంటే శ్రవణ, కీర్తన, మననాలు చేసుకుంటూ భగవంతుణ్ణి సంగత్యాగాత్ అంటే భక్తి లేని వారి సాంగత్యాన్ని వదులుకుని, అంటే భక్తి లేని చోటకు వెళ్లకుండా ఆ తర్వాత ఉన్నట్లయితే మరి సతహ అన్నారు, అంటే సత్సాంగత్యం చేయాలి. అంటే ఎవరు? మహనీయులైన పూర్వాచార్యులు అందరూ, ఈ మహాత్ములందరూ ఉన్నారు కదా, వాళ్ళందరి అడుగు జాడల్లో నడవడం. సో ఈ 6 విషయాలతో భక్తి అభివృద్ధి చెందుతుంది అంటున్నాడు అనమాట. సో అది శ్రద్ధ, విశ్వాసం, ఓర్పు. ఆ ఓర్పుతో మనం శ్రవణ, కీర్తన, స్మరణాలు చేస్తూ భక్తి లేని చోట ఉండకుండా భక్తులైన వారి యొక్క అడుగుజాడల్లో నడుస్తూ ఉంటే భక్తిని పెంచుకోవచ్చు అని చెప్పి ఈ శ్లోకం చెప్పారు. సో మరి భాగవతంలో కూడా 9 విధ భక్తులు చెప్పారు కదా: శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాద సేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. అలా మనకి ఇష్టమైనటువంటి మార్గాన్ని తీసుకోవచ్చు. ఈ 9 విధ భక్తుల్లో భగవంతుణ్ణి ఈ 9 విధాలకు ఎగ్జాంపుల్స్ కూడా చూసాం మనం. శ్రవణ, కీర్తనం, మరి పాద సేవనం, వీటన్నిటికీ ఎగ్జాంపుల్ డివోటీస్. ఇక 4వ బిందువులో ఏం చెప్పారు? వీళ్ళు భక్తులు అన్న వాళ్ళు 6 విషయాలను ఇచ్చిపుచ్చుకుంటూ ఉంటారు. ఏమిటి అంటే వాళ్ళు దానం ఇచ్చిపుచ్చుకుంటారు, జ్ఞానాన్ని ఇస్తారు, వాళ్ళు నేర్చుకుంటారు. 3వది ప్రసాదం, ఎవరైనా పెట్టినప్పుడు స్వీకరిస్తారు, వాళ్ళు అందరికీ ప్రసాదం ఇస్తారు. 6 విషయాలు భక్తులు ఇచ్చిపుచ్చుకునే 6 విషయాలు 4వ మంత్రం. 5వ మంత్రంలో ఈ భక్తుల పట్ల మన ప్రవర్తన ఎలా ఉండాలి అన్నది 5వ మంత్రంలో చూసాం. సో కనిష్ట భక్తులు అంటే బిగినింగ్ వాళ్ళని మనం ఆదరించాలి. మరి కొంచెం మధ్యమాధికారిని అంటే భగవంతుని ఆరాధిస్తూ ఆయన విగ్రహాలకు పూజ చేస్తూ మరి ఉత్తమాధికారుల సాంగత్యంలోనే ఉంటూ శాస్త్రాలను నేర్చుకున్న ఆ మధ్యమ భక్తుణ్ణి మనం గౌరవించాలి. ఇక ఉత్తమాధికారి అయిన ఆ శుద్ధ భక్తుడు ఎలాంటి వాడు అంటే అనన్య భక్తితో ఎప్పుడు మరి శాస్త్రాలన్నీ కూడా తెలిసి అందరికీ శాస్త్రాలను వివరించగల జ్ఞానం ఉన్న ఆ ఉత్తమాధికారి మరి ఎవరి పట్ల కూడా ఎవరి మీద కూడా కంప్లైంట్ చేయనివాడు, అంటే ఎవరిలోనూ లోపాలు వెతకనివాడు. అటువంటి భక్తుడిని మనం సేవించి వాళ్ళ యొక్క సాంగత్యంలో ఉండాలి, అటువంటి వాళ్ళతో ఉండాలి. ఉన్నప్పుడు మనకు కూడా మరి ఆ శుద్ధతత్వం మెల్లగా అలవాటు అవుతుంది. సో కనిష్టం వాళ్ళేదో తక్కువ వాళ్ళని మనం ఎప్పుడు తక్కువగా చూడకూడదు, వాళ్ళని ఆదరించాలి, మధ్యమాధికారులను గౌరవించాలి, ఉత్తమాధికారి భక్తులను సేవించాలి, వాళ్ళని సేవించి వాళ్ళ యొక్క సాంగత్యంలో ఉండాలి, శ్రద్ధతో సేవించాలి అని చెప్పారు. తరువాత ఇది 5వ మంత్రం. 6వ మంత్రంలో ఏం చూసాము? మరి
ఈ శుద్ధ భక్తుణ్ణి మనం వీళ్ళేదో నార్మల్ పీపుల్ అన్నట్లుగా చూడకూడదు. వాళ్ళ యొక్క కుటుంబం ఎలాంటిదైనా, ఎంత తక్కువ కుటుంబం నుంచి వచ్చినా, వాళ్ళ బాహ్య ఆకారం ఎలా ఉన్నా, బాహ్య రూపం ఎలా ఉన్నా, ఆ రూపాన్ని బట్టి గాని, వాళ్ళ యొక్క కుటుంబాన్ని బట్టి గాని మనం వాళ్లకు గౌరవాన్ని ఆపాదించకూడదు. వాళ్ళకిచ్చే గౌరవం దేనికిస్తున్నాము అంటే వాళ్ళకున్నటువంటి శుద్ధ భక్తి కోసం. అది మనం చూడవలసింది. వాళ్ళు పైకి సౌందర్యం లేకపోయినా, వాళ్ళ అంగవైకల్యం ఏదైనా ఉన్నా, వాళ్ళ కుటుంబం ఏదైనా చిన్న కుటుంబం నుంచి వచ్చిన వాళ్ళైనా, ఎలాంటి వాళ్ళైనా వాళ్ళు చేరుకున్న ఆ శుద్ధ భక్తి స్థితికి మనం వాళ్ళలో ఉన్న ఆ భక్తి భావానికి, వాళ్ళ అంతరంగానికి మనం గౌరవం ఇస్తున్నాం. అంతేగాని వాళ్ళ యొక్క బాహ్య రూపానికి గాని, వాళ్ళ యొక్క బాహ్య ఆహ్, హ్మ్, సాంఘిక స్థితికి గాని మనం గౌరవాన్ని ఇవ్వడం లేదు. దానికి ఉదాహరణగా ఏం చెప్పుకున్నాం? గంగా నది మరి వర్షాకాలంలో బురదగా ఉంటుంది. అయినా గూడా మరి గంగా జలం యొక్క పవిత్రత ఎక్కడికి పోదు అని చెప్పారు. అలాగే వాళ్ళ రూపం ఎలా ఉన్నా, వాళ్ళ ఎటువంటి కుటుంబం నుంచి వచ్చినా వాళ్ళలో చూడవలసింది వాళ్ళ ఆంతరంగిక శక్తి, భక్తి. అంతేగాని బాహ్య రూపం కాదు. వాళ్ళ బాహ్య స్థితి కాదు. ఇది శుద్ధ భక్తుల్లో మనం చూడవలసింది 6వ మంత్రం. 7వ మంత్రంలో ఇక భగవన్నామం యొక్క మహిమ ఏమిటో చెప్పారు. దాని మాధుర్యం ఏమిటో చెప్పారు. మరి భగవన్నామమే కాదు, ఆయన చరిత్ర, ఆయన లీలలు, ఆయన కార్యకలాపాలు అన్నీ గూడా పటిక బెల్లం అంతా మధురం. అయినా గూడా మరి అవిద్య అనేటటువంటి అజ్ఞానం ఉన్న వాళ్లకు, కామెర్ల రోగికి కనుక తీపి తెలియనట్లు పటికి బెల్లం తీపి, వీళ్ళకి ఆ భగవన్నామ రుచి, ఆయన లీలల రుచి, ఆయన చరిత్ర యొక్క రుచి అవిద్య ఉన్నప్పుడు తెలియదు. కానీ ఎప్పుడైతే ఈ నామాలను మనం అయినా సరే తెలియకపోయినా, అజ్ఞానంలో ఉన్న ఈ నామాన్ని చేపట్టి ప్రతిదినం దాన్ని శ్రద్ధతో గనక జపించాము అంటే, అప్పుడు ఈ మన నాలుకకు సహజంగానే ఆ రుచి కలుగుతుంది. క్రమంగా వాళ్ళ రోగం కూడా నివారణ అవుతుంది అని చెప్తున్నారు. నెక్స్ట్ మంత్రంలో అది భగవన్నామం. ఇంకా ఏం చెప్పారంటే మరి ఈ మంత్రం గురించి ఇంకా ఈ సర్వ ఉపదేశాలు సమస్తం కూడా ఏమని చెప్పాయి? భగవంతుడి యొక్క ఆ దివ్యనామ రూప లీలలను స్మరించడంలోనే మన యొక్క జిహ్వను వినియోగించినట్లయితే, అంటే మనం ఇంకెప్పుడు కూర్చుంటే మరి పనులుంటాయిగా, రెస్పాన్సిబిలిటీస్ ఎలా చేస్తాము అనే డౌట్ వస్తుంది. అంటే మనం ఎంత టైం అన్నెసెసరీగా వేస్ట్ చేస్తూ ఉంటాం. టీవీ చూస్తూ ఉంటాం. ఏవో ఎవరైనా మనుషులు వస్తే మాట్లాడకుండా కూర్చోమని కాదు. మనుషులు రాకపోయినా ఫోనులు చేసి మాట్లాడుతూ ఉంటాం. ఒకసారి తోచక ఫోన్ చేసాం అంటూ ఉంటాం. తోచక పక్కింటికి వెళ్తాం. తోచక బజార్ వెళ్తాం. తోచక రోడ్డు మీదకి వెళ్ళి చూస్తూ ఉంటాం వాళ్ళని, వెళ్ళి నడిచే వాళ్ళని. సో ఇవన్నీ కూడా మరి ఎందుకు చేస్తున్నాం అంటే, మరి మనకి టైం లేక. సో భగవంతుడి మీద మనం దృష్టిని నిలపడానికి, మన పనులు మనం చేసుకున్న తర్వాత మనం అన్నెసెసరీ విషయాల్లో మరి టైం వేస్ట్ చేయకుండా, అందుకే ఈ నామజపం మరి 16 రౌండ్లు అంటే మనం టైం ఉన్నప్పుడల్లా చేసుకుంటూ ఆ రకంగా మనసును అనవసర విషయాల వైపు పంపించకుండా భగవంతుడి వైపు తిప్పుకోవడానికి సహకరించేది ఈ నామజపం. కాబట్టి ఆయన నామాన్ని, రూపాన్ని, గుణాన్ని, లీలల్ని స్మరించడంలో గనక మన జిహ్వను మనం నెలకొల్పుతూ ఉంటే క్రమంగా, అప్పుడు మరిక మనకి గోలోక బృందావనంలో ఉంటూ భక్తుల నిర్దేశాలను అనుసరిస్తూ భగవంతుణ్ణి సేవిస్తూ ఉండాలి. అలా ఉన్నప్పుడు గాఢంగా ఎవరైతే గాఢంగా భగవంతుడి పట్ల ఆసక్తి ఉన్న భక్తుల అడుగుజాడల్లో నడవాలి. సో మనం ఎప్పుడైతే ఇటువంటి భక్తుల్ని, ఇలా నామజపం చేసే భక్తుల్ని, ఎప్పుడు భగవంతుడి సేవలో నియుక్తులైన భక్తుల్ని చూస్తూ ఉంటే, వాళ్ళ అడుగుజాడలు ఫాలో అవ్వాలని మనం ప్రయత్నిస్తే, మనం కూడా అలాగే భక్తిని పెంచుకునే మార్గం ఉంటుంది. సో ఇది 8th మంత్ర. సో అలా మొదట ఇంతకుముందు మంత్రంలోనేమో ఏమీ తెలియకపోయినా శ్రద్ధతో మంత్రాన్ని తీసుకుని జపిస్తే స్లోలీ మీకు రుచి పెరుగుతుందని చెప్పారు. ఇక్కడ ఇంకా క్లియర్గా అందుకని ఉపదేశాలన్నీ కూడా ఏం చెప్తున్నాయంటే, భగవన్నామాన్ని స్మరించండి, మరి భక్తుల్ని సేవించండి, భక్తుల
భక్తుల ఆదేశాలను ఫాలో అవుతూ ఆ రకంగా భగవంతుని సేవించండి, అలాగే భక్తుల అడుగుజాడల్లో నడవండి అని చెప్పారు. సో నామజపం భక్తులు చెప్పినట్లుగా చెయ్యడం, వాళ్ళ అడుగుజాడల్లో నడుచుకోవడం, ఈ శుద్ధ భక్తుల యొక్క అడుగుజాడలు. ఇక 9th దాంట్లో ఏం చూసాము, వైకుంఠం కంటే కూడా పవిత్రం మధురా నగరం అని, దానికంటే కూడా పవిత్రం భగవంతుడి రాసలీలలు జరిపిన బృందావనం అని, దానికంటే కూడా పవిత్రం అందరినీ కూడా మరి రక్షించిన గోవర్ధన పర్వతాన్ని ఎత్తి రక్షించిన స్థానం కాబట్టి గోవర్ధనం ఇంకా శ్రేష్టం. గోవర్ధనం కంటే కూడా రాధాకుండ. ఎందుకు అంటే మరి రాధారాణి యొక్క ప్రేమకు అది చిహ్నం కాబట్టి, అది ఆవిడ ప్రేమామృతం కాబట్టి అది అన్నిటికంటే కూడా శ్రేష్టం. కాబట్టి ఆ రాధాకుండని సేవించని వివేకవంతుడు ఎవరు ఉండరు అని చెప్తున్నారు. ఇది గౌడీయ వైష్ణవ సంప్రదాయం వాళ్ళకే ఈ విషయం తెలుసు, ఆ ప్రాధాన్యత తెలుసు అని కూడా చివరిలో చెప్పారు. ఇక లాస్ట్ది నిన్న మనం చూసింది కర్మలు చేసే వారి కంటే జ్ఞానులు శ్రేష్ఠులు. ఈ జ్ఞానుల కంటే కూడా జ్ఞానుల్లో కూడా ఇంకా శుద్ధ భక్తులు ఇంకా శ్రేష్ఠులు అని చెప్పి, అంటే ఆ విముక్తి చెందే ఈ జనన మరణం నుంచి విముక్తి చెందే స్టేజి తెచ్చుకోగలిగిన వాళ్ళు, మరి విముక్తులైన వాళ్ళు ఇంకా శ్రేష్ఠులు. అలాగే ఎవరైతే భగవంతుడి యొక్క ప్రేమను పొందారో, శుద్ధ ప్రేమను, వాళ్ళు ఇంకా ఉన్నతులు. సో భక్తిలో ఔన్నత్యం పొందిన వీళ్ళందరికంటే కూడా దివ్యమైన శ్రీ గోపాల బాలుడైన కృష్ణుడిపై పూర్తిగా ఆధారపడి శరణాగతులైన వాళ్ళెవరు, గోపికలు. వాళ్ళు శ్రేష్ఠురాళ్ళు. గోపికల్లో కూడా రాధారాణి ఇంకా శ్రేష్ఠురాలు. రాధారాణి లాగానే ఆమె కొలనైన రాధాకుండ కూడా మరి భగవంతుడికి ప్రియమైనది. అష్టకాళీయ లీలలను ప్రతిదినం కూడా ఈ శాశ్వత లీలలను కొనసాగిస్తూ ఉండేటటువంటి ప్రదేశం రాధాకుండా, దానిని సేవించకుండా ఎవరుంటారు అని చెప్పారు 10th మంత్రంలో. ఇక లాస్ట్ మంత్రం, కృష్ణస్యోచ్చై ప్రణయవసతి ప్రేయసీభ్యోపి రాధా కుండం చాస్య మునిభిరభీతస్త్రాదృగేవ వ్యధాయి యత్ప్రేప్తైరప్యలమసులభం కిం పునర్భక్తిభాజాం తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. సో భగవంతుడైన శ్రీకృష్ణుడిని ఆదరించే ఆనందప్రదాలైన వస్తువులన్నిటికంటే కూడా బ్రజభూమిలో అంటే బృందావనంలో ప్రేమపాత్రులైన గోపికలందరికంటే కూడా రాధారాణే ఆయన ప్రేమకు ఆటపట్టు. సో భగవంతుడికి ఇష్టమైన వస్తువులన్నీ ఏది, ఆయనకి ఎన్నో ఉన్నాయి ఇష్టమైనవి. ఆయన వేణు ఏమిటి, ఆయన మాల ఏమిటి, మరి ఆయనకు ఇంకా ఇష్టమైనవి చాలా ఉన్నాయి కదా, గోవులు ఏదైనా కానీ, వాటన్నిటిలోకి కూడా మరి వ్రజభూమిలో ఉన్న ప్రేమపాత్రులైన గోపికలందరికంటే కూడా శ్రీమతి రాధారాణి ఆయన ప్రేమకు ఆటపట్టు. ఆమె దివ్యమైన కుండం అంటే రాధాకుండం కూడా సర్వ విధాల ఆమెతో సమానమని, శ్రీకృష్ణుడికి ప్రియమైనది అని మునులు వర్ణించారట. అది సో రాధా రాణి ఎంతో ఆ రాధా కుండ కూడా ఆమెతో సమానము అని వీళ్ళంతా వర్ణించారు. ఆ రాధాకుండ మహాభక్తులకు కూడా దుర్లభం అయితే, ఇక సామాన్య భక్తులకు దుర్లభం అని వేరే చెప్పాలా? ఆ పవిత్ర జలంలో ఒక్కసారి స్నానం చేస్తే చాలు, మనిషిలో శుద్ధమైన భక్తి సంపూర్ణంగా మానవుడిలో ఉద్భవిస్తుంది. అంటే ఆవిడ ప్రేమకి ఎంత శక్తి ఉందంటే, అందులో మనం గనక ఒక్కసారి మనం మునగగలిగాము అంటే ఆ ప్రేమ తీర్థంలో మనకు ఆ భక్తి భావం ఏర్పడుతుంది అని చెప్తున్నారు ఆ పవిత్ర జలంలో. సో ఇది లాస్ట్లో మళ్ళీ రాధాకుండ గురించి చెప్పారు. ఎందుకు అంతగా పవిత్రం కావడానికి ఏమిటి కారణం ఈ రాధాకుండ అనే ప్రశ్న మనకు వస్తే గనక, భగవంతుడికి మరి ఆవిడ అత్యంత ప్రేమ పాత్రం అయినది అని చెప్పి ఈ శ్లోకంలో చెప్పారు కదా. ఆయనకు ఇష్టమైన వస్తువులు అన్నిటికంటే, అక్కడ ఉన్న గోపికలందరికంటే కూడా రాధారాణి ఆయనకు మాట పట్టు అని. అలాగే ఆవిడతో సమానమైనటువంటి ఆవిడ రాధాకుండ కూడా
మరి ఆవిడతో సమానమని వర్ణించారు. కాబట్టి ఆవిడ రాధారాణికి భగవంతుడికి అత్యంత ప్రేమ పాత్రమైనది శ్రీమతి రాధారాణికి చెంది ఉండడమే కారణం. అంటే ఆ రాధాకుండ మరి రాధారాణిది కాబట్టి దానికంత ప్రాధాన్యత. గోపికలందరిలో మరి శ్రీకృష్ణుడికి ఆమె అంటే ఎంతో ప్రియం అంటున్నారు. అలాగే ఆమె కుండ రాధాకుండ కూడా శ్రీకృష్ణుడికి రాధారాణిలాగే ప్రియమైనదని మునులంతా వర్ణించారు. కాబట్టి రాధాకుండ పట్ల మరియు రాధారాణి పట్ల భగవంతుడికున్న ప్రేమ సమానం. ఆవిడ పట్ల ఎంత ప్రేమ ఉందో రాధాకుండ పట్ల కూడా ఆయనకు అంత ప్రేమ ఉన్నది. కాబట్టి రాధారాణి భక్తిలో ఉన్న వాళ్ళకు కూడా దుర్లభం ఒక్కొక్కసారి అనిపించినట్లయితే మరి ఇక వైదిక భక్తిని అభ్యసించే మామూలు వాళ్ళ గురించి ఇంకా చెప్పాల్సిందే ఉంది. అంటే రాధాదేవి యొక్క రాధాకుండలో అందరికీ అంతటి అవకాశం లేదు అంటే ఇక్కడ అర్థం ఏమిటి అంటే అటువంటి భక్తి భావాన్ని డెవలప్ చేసుకునేటటువంటి అవకాశం కానీ అదృష్టం కానీ అందరికీ లేదు అని దాని అర్థం అన్నమాట. సో రాధాకుండలో ఒక్కసారి స్నానం చేసిన గోపికల్లాగా భగవంతుడి పట్ల శుద్ధ భక్తిని పెంపొందించుకుంటారు. రాధాకుండలో నిత్యం మనం ఉండలేకపోయినా సరే వీలైనన్ని సార్లు మనం ఆ కుండంలో స్నానం చేయాలని రూపగోస్వామి చెప్తున్నారు. ఒకవేళ మీరు అక్కడ ఉండలేకపోయినా ఎప్పుడు వీలైనన్ని సార్లు దర్శించి ఆ రాధాకుండలో స్నానం చేయండి. ఇది చాలా ముఖ్యం అంటున్నారనమాట భక్తి నిర్వహణలో. కాబట్టి ఈ సందర్భంలో భక్తి వినోద ఠాకూరు ఎవరు? ఆయన భక్తి సిద్ధాంత సరస్వతి ప్రభుపాద గురువు అయితే భక్తి వినోద ఠాకూరు ఆయన తండ్రి, తాని గురువు కాదు. ఆయనకు మధ్యలో మళ్ళీ జగన్నాథ్ దాస్ బాబాజీ అని ఒక ఆయన గురువు. ఆయన ఎవరంటే భక్తి వినోద ఠాకూర్ గారి శిష్యుడు. సో తన కుమారుడికి ఆ జగన్నాథ్ దాస్ బాబాజీ గారితో దీక్ష ఇప్పించారనమాట ఈయన. సో ఈ భక్తి వినోద ఠాకూరు ఈ సందర్భంలో ఆయన రాధారాణి సక్కులలాగా అంతరంగ దాసి జనంలాగా భక్తిని పెంపొందించుకున్న వారికి రాధాకుండ మిక్కిలి పవిత్రమైన ప్రదేశం అని చెప్పి ఆయన తన రచనలలో చెప్పారు. కాబట్టి సిద్ధదేహాలను పొంది వాళ్ళు దివ్యలోకమైన గోలోక బృందావనానికి తిరిగి చేరుకోవడానికి ఉత్సాహపడే వాళ్ళంతా కూడా రాధాకుండ దగ్గర నివసించి రాధారాణి యొక్క ఆంతరంగిక దాసీల ఆశ్రయాన్ని పొంది వారి యొక్క నిర్దేశాల ప్రకారం వాళ్ళు ఇక నిత్యము ఆ సేవలో ఉంటారు. సో ఇలాంటి ఆసక్తి ఉన్నవాళ్ళు, ఇలా గోలోక బృందావనాన్ని తిరిగి చేరాలి అనే ఉత్సాహంతో ఉన్నవాళ్ళు. సో చైతన్య మహాప్రభు రక్షణలో ఈ భక్తిలో ఉండే వారి సర్వోన్నత పద్ధతి ఇదే అంటున్నారనమాట. ఈ సందర్భంలో భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ ఏం చెప్పారంటే, ఇంకా నారద సనకులు లాంటి మహర్షులు మహాభక్తులు కూడా రాధాకుండకు వచ్చి స్నానం చేసే అవకాశం దొరకదు, అలాంటప్పటికి మామూలు భక్తుల గురించి చెప్పేదేముంది అని చెప్పి ఆయన అన్నారట ఆయన రచనల్లో. అదృష్టవశాత్తు ఎవరైనా రాధాకుండకు వచ్చి అక్కడ స్నానం చేసే అవకాశాన్ని, ఒక్కసారి స్నానం చేసే అవకాశం పొందిన గోపికల్లాగే వాళ్ళు కూడా భగవంతుడి పట్ల ప్రేమను పెంచుకోవచ్చు అంటున్నారు. కాబట్టి భక్తులు రాధాకుండ తీరంలో నివసిస్తూ భగవత్ ప్రేమలో నెలకొని ఉండాలి అని చెప్పి వీళ్ళు ఆదేశించారనమాట. భక్తుడు ఈ భౌతిక భావాలన్నిటినీ వదిలిపెట్టి రాధారాణ్ణి ఆమె చెలికత్తెలైన గోపికల్ని ఆశ్రయించి రాధాకుండలో యథావిధిగా స్నానం చేయాలి. ఎవరైనా ఈ విధంగా వాళ్ళ జీవిత కాలంలో గనక చేసి నిత్యము అక్కడ చేసి ఉన్నట్లయితే వాళ్ళు దేహం వదిలిన తర్వాత ఈ జీవిత కాలంలోనే రాధాకుండ తీరంలో ధ్యానించినట్లుగా రాధారాణిని సేవించడానికి భగవంతుడి ధామానికి తిరిగి వెళ్తారు. సో ఆవిడ మీద భక్తితో ఆవిడకి సేవ చేస్తూ అక్కడే ఉంటూ ఉంటారు భక్తులు కొందరు. వాళ్ళు వాళ్ళ తరువాత గోలోక బృందావనంలో రాధారాణికి సేవ చేయాలని వాళ్ళు ఎవరైతే ఈ రకంగా సిన్సియర్గా ఉంటూ భక్తితో ఈ సేవ చేస్తూ అక్కడే రోజు స్నానం చేస్తూ సేవ చేస్తూ ఉన్నప్పుడు వాళ్ళు తిరిగి భగవద్ధామానికి రాధారాణిని సేవించడానికి వెళ్తారు. రాధాకుండ తీరంలో నివసించడం, అందులో స్నానం చేయడం భక్తికి పూర్ణత్వాన్ని ఇస్తుంది అని చెప్పి ఈ శ్లోకం చెప్తుంది అనమాట. సో గొప్ప యోగులు నారదుడి వంటి మహాభక్తులు కూడా ఒక్కొక్కసారి వాళ్ళకు కూడా మరింత ఇది దుర్లభం అంటున్నారు ఈ స్థితి. ఈ విధంగా
రాధాకుండ వైభవానికి అసలు హద్దులు లేవు అంటున్నారనమాట. సో ఆ రాధాకుండను సేవించడం వల్ల భక్తుడు గోపికల శాశ్వత నిర్దేశాలను అనుసరించి రాధారాణికి సేవకుడయ్యే అవకాశాన్ని పొందగలుగుతారు అని చెప్పి చెప్తున్నారు. సో అక్కడ ఉన్న భక్తులంతా కూడా మరి ఆవిడకు సేవలు చేసే వాళ్ళు కాబట్టి వాళ్ళ యొక్క ఆదేశాల ప్రకారం వీళ్ళు రాధారాణికి సేవకులుగా ఆ అవకాశాన్ని పొందుతారు. అంతటి వైభవం ఉన్నది రాధాకుండకు. ఇది ఆఖరి శ్లోకం అన్నమాట. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో మరి ఇంతటితో మన ఉపదేశామృతంని మనం ఈరోజు ఫినిష్ చేసాం. సో రేపు ఈశోపనిషత్తుని